কুতুবদিয়া উত্তর ধুরুং ইউপি চেয়ারম্যান আব্দুল হালিমের বিরুদ্ধে 10টি মাছ ধরার জাল নিজের দখলে নেয়ার অভিযোগ। কক্সবাজারের কুতুবদিয়া উপজেলার উত্তর ধুরুং ইউনিয়নের চেয়ারম্যান আব্দুল হালিমের বিরুদ্ধে 10টি জাল ও মাছ ধরার সামগ্রী দখলে নেয়ার ও পাঁচটি জাল কেটে ক্ষতিগ্রস্ত করে দেয়ার অভিযোগ করেন ভুক্তভোগী জাফর আলম। তিনি জানান, স্থানীয় আরেক জেলে ফরিদুল আলমের সাথে সাগরে জাল বসা নিয়ে বিরোধ হয় এবং ফরিদুল আলম ও উত্তর ধুরুং ইউনিয়নের চেয়ারম্যান আব্দুল হালিম মিলে জাফর আলমকে বল প্রয়োগ করে জাল বসাতে দিচ্ছিল না। তাই নিরুপায় হয়ে জাফর আলম গত 1/7/2026 তারিখে কক্সবাজার আদালতের দ্বারস্থ হয়ে মামলা করেন ফরিদ আলমের বিরুদ্ধে। অভিযোগকারী জাফর আলম জানান, মামলার খবর জানতে পেরে মামলার অভিযুক্ত ফরিদুল আলম ও ইউপি চেয়ারম্যান আব্দুল হালিম মিলে আমার মালিকানায় থাকা 10টি জাল, যার আনুমানিক মূল্য 40 লক্ষ টাকা ও মাছ ধরার অন্যান্য জিনিসপত্র আমি কক্সবাজার থাকা অবস্থায় তাদের দখলে নিয়ে নেয় এবং পাঁচটি জাল এলোপাতাড়ি কুপিয়ে ব্যবহার অযোগ্য করে দেন। তিনি আরও জানান, চেয়ারম্যান আব্দুল হালিম স্বৈরাচার আমলে আওয়ামী লীগের ছদ্মাবরণে খাল ভরাট করে সরকারি জমি দখলে নেয়ার প্রমাণ রয়েছে, যা স্থানীয় ও জাতীয় পত্রিকায় প্রকাশিত হয়েছিল। হালিম চেয়ারম্যান অতিরিক্ত ক্ষমতা প্রদর্শনে উত্তর ধুরুং ইউপির 4 নম্বর ওয়ার্ডের মেম্বার সাবের আহমদকে মারধর করে এবং স্থানীয় বহু মানুষকে নির্যাতন করার রেকর্ড আছে। আঁই তোরে কই না, আঁই জানি। না হতে লাগিব, হতে তুই এহন চা। ওই মোবাইল কে মোবাইল চা। মোবাইল কে মোবাইল চা, মোবাইল চা। আঁর তো মোবাইল দিয়ে, মোবাইল দেহাইয়ে, আঁর ফোন দেহাইয়ে, তা আঁই তো ভাই, তুই ফোন তেল নাই, আঁই ফোন তো বুঝাল লই, বুঝাল লই তোমার মনে আর মাথা হইও, আর তুই ফোন তেল নাই, আঁই তো কেন কিছু না হতে সুদাই তোর মাগে আর আসলে কি? এতে দিয়ে আঁরে এন বুঝোস। সুদাই তারা সাথে না। এ হইলে যে আঁর সাথে আঁর বেতন বাড়ি মারিয়ে, বেতন বাড়ি বাড়ি আঁর বসে এগুলো ধরি, আঁর খানি নিতে, আঁর দিয়েও ফাড়ি দিল। ফাড়ি দিয়ে দিতে, আঁর মার বোন দিন গালাই করে। গালাই করে তো যাইতে একটা হত হই কি, স্যার, আঁর 3 বছর হন, আঁরে কিছু না, এই তুই আঁর মার বোন গালাই ঘুরি ঘুরি, এই জমা তোর মার বোন তুই গালাই ঘুরি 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 রে, তুই আঁরে 3 বছর হন কিছু না, সেটা একটা গাল কথা বলতে না। তুই আওয়ামী লীগের ক্ষমতা দেখাই দেখাই রে, আঁরে তুই নির্যাতন করছিস, আর ন করিস তুই। এ হইলে মাইনষে মাথা সুরাই দিয়ে, সুরাই আঁর বাড়িতে মারি দিতে আঁর হাদিস, আঁর তো ফারে না মাইনষে, আঁর খান দিস, তুই আর ন খাইস, এরে সত্য তোর মার বিষয় নিয়ে, তোর মারি নিয়ে তোর সত্য করতে। এ হইলে আঁরে তুই ধরি এরে পরে গাড়ি তুলি, দূরমালা লই আসি। দূরমালা লই এসে আঁই দিদি তো খুব মার তো বেশি, আঁর তার বদনাম হইয়ে। দুঃখ লাগে, 3 বছর বানা দিয়া কান্দা কান্দা রাখি। ইতা আঁর মরা মারে মা খবর তো কিছু দিল। এমন যে দালালি করে তো মা, ইতা আঁর মার বোন মাছ বদ্ধ, আমার তো মার বোন বদ্ধ বলে হই। এই আসলে যাই জানি মত, এই রাজাকার আসছে। এ সুদ্ধা রাজাকার মার বোন সুদ্ধা। দাড়ি কেন করে হস আছে। এক করে হতে আত্মা সহ্য নয়, আঁই তার বাবা ভাই ইনকে উঠি। রাজাকার মার বোন গইলে করবো, আঁর মার বোন কে করতি গালি, আঁর আইন করে গালি করে করতি, গাল। হারাম না ভাই, এ হইলে আরো বেশি করে। আরো বেশি করে আঁই হইলে কেন বুঝাইও, কিছু না দেখাই, তার তুই কেনা হতে তাই গিয়ে হই নারি, কেনা থাকানোর পরে, আঁই আজ অফিসে, গিয়ে অফিসে যাই, সাইডে, দিতে, ফেসবুক দেখাই আঁর পরে। তা হতে ভাই ফোন দেখো, আঁর পরে যদি অন্য যদি ফোন যদি আঁর ফোন দিয়া থাকে, তইলে স্যার আঁর বিচার করিব, আর ন তাইলে আঁর ফোন কিছু দিয়ে যদি হনিকে যদি শাস্তি করে, কে করে, তইলে ইটার আঁর বিচার আছে। যদি আঁর ফোন দোষী হইলে আঁর ফোন দোষী বিচার হইব, আর আঁর ফোন যদি নদী থাকে, আঁই এই ফেসবুকের মাঝে, হ্যাঁ, ফেসবুক তো দিয়ে, এই বিচার চাই আঁই। সে পর আর মাঝে আঁরে, আর কিন্তু সহ্য নয় রে, অঙ্গুল মাঝে আঁরে, গেল রে। আর তার সহ্য নয় রে, দুঃখ তো, এই 3 বছর মেম্বার কিন্তু আর তার নির্যাতনে বহু মানুষ ভয়ে চুপ থাকলেও দুই একজন ভুক্তভোগী প্রতিবাদ করেন এবং মামলাও করেন তার বিরুদ্ধে। বিভিন্ন খবরের কাগজে প্রকাশিত হয়। এছাড়াও জমি দখল সহ একটা ত্রাসের রাজত্ব কায়েম করেছে ইউনিয়ন জুড়ে। অভিযুক্ত চেয়ারম্যান আব্দুল হালিমের সাথে মোবাইলে যোগাযোগ করা হলে তিনি জানান, আমি বিচার করে দেওয়ার জন্য জালগুলো নিয়ে আসি। হ্যাঁ। হ্যাঁ। ওই জাল কি দুইটা না চাইরটা জাল, দুইটা হবে, নয় চাইরটা হবে। হ্যাঁ। ওই জালগুলি এখানে আসতেছে না যে, হ্যাঁ। জনাব এখানে নিয়ে আসে। আমরা ঝামেলা না করার জন্য। প্রশ্ন করা হলে আদালতে বিচার চলাকালীন কোনো নির্দেশনা ব্যতীত অন্যের মালামাল নিজের দখলে নিয়া আইনসিদ্ধ কিনা? জবাবে কিছু না বলে মোবাইল কেটে দেন।